옳지. 해보자고. 뜯지 말고. 옳지. 앉아. 옳지. 어이구 똑똑해. 닿는 곳곳마다 색의 푸른 바다 드넓게 펼쳐진 이곳에 마음을 쉬어간다. 바쁜 도시를 훌쩍 떠나 파도 소리 가득한 검은 돌길을 따라 걷다 마주한 제주바다. 도시에 오래 살았던 사람들은 전원생활이 어떤 것인지 상상할 수 없어요. 우리가 생각하는 저 푸른 초원 위에 그림 같은 집을 짓고 이렇게 생각을 하는데 나중처럼 살아갔다가 원시인이 돼서 오는 경우가 많아요. 빡세는데. 와. 거의 다 완성돼간다. 옳지. 해보자고. 뜯지 말고. 여잔데 잘생겼어. 이제 배고파서 짜파게티 하나 먹고 쉬려고 합니다. 오늘의 작업은 여기까지. 거의 다 됐어요. 한 90% 된 것 같아.
여기다 목줄만 해주면 끝. 옳지. 앉아. 옳지. 얼굴 두둑해. Hey, what's up, man? 오늘 어땠어? was calm and sweet. 벌써 다 먹었어? 면도 좀 해야겠습니다. 이게 더 잘 보인다. 거울이 오래돼서 죄송합니다. 아, 이거 정리 한번 해야 되는데. 처음 보는 술인데 한번 사봤어요. 제가 술을 잘 마시지 않는데 오늘 좀 땡기더라고. 약간 그 박재범
원소주 느낌이 나네. 생긴 게 비슷하죠. 와, 맛있다. 딱 이러고 오늘 일찍 잠드는 거야. 이 텐트가 13만원, 12만원 하는 텐트인데 지금 바람이 엄청 강하잖아요. 절대 안 무너집니다. 이제 집 들어가서 좀 씻어야겠습니다. 이따 비 오면은 여기서 빗소리 좀 듣고 오늘은 이렇게 마무리. 바람 진짜 심해요. 아, 술 먹고 그냥 잠들었습니다. 절대 안 무너집니다.
일로 와. 바닷물로 좀 소독 좀 해.